ธีการขึ้นบ้านใหม่ ผู้เฒ่าผู้แก่เพิ่นพากันเฮ็ดแบบนี้พี่น้องเอ้ย นอนเอาเลือกเอาไส้ แจ้งแล้ว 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 คอง เฮ็ด 12 คอง 14 ของชาวอีสานเฮา ขึ้นบ้านใหม่ มื้อสันวันดี แม่นบ่ตา โชคหมานร่ำรวย มื้อจบมื้อดีเนาะเอ้ยเนาะ วันนี้วันจบวันดี สามรอบเลย สามรอบแล้วบ่ ครบแล้วเรียบร้อย ตามาขึ้นบ้านใหม่ เจ้าภาพ เจ้าภาพ เจ้าภาพจงเจริญ รอบสุดท้าย เออ เจ้าภาพอยู่ดีมีแฮงเพิ่นเว้า โชคหมานร่ำรวย พากันไหว้เฮือนไหว้ซานก่อนเนาะ ไหว้เจ้าที่เจ้าทาง โอ้ ไหว้สิ่งศักดิ์สิทธิ์ ไปเข้าเฮือนแล้วบาดนี้ เข้าเฮือน เข้าเฮือน เข้าซาน โชคหมานร่ำรวย มีลุงป้าอาวอา ลูกหลานพากันมาขึ้นเฮือนใหม่ เอาไปไว้บ้านเลยไป อ๋อ วันนี้คุณครูมาขึ้นบ้านใหม่ มาช่วย มาช่วยขึ้นบ้านใหม่ เจ้าภาพ และมื้อสันวันดี ได้โอกาสดี พวกเฒ่าพวกแก่ เฒ่าพวกแก่ก็พากันเข้าห้องเข้าเซิงเข้าซาน หามื้อสันวันดี ตอนแลงก็นอนหลับฝันดี เอา บ่รู้ประเทศหยังล่ะ โอ้โห หนังปิ้ง แน่นแล้ว ระวังตกปุกตกตาเด้อ ญาติพี่น้องมาให้กำลังใจ มาร่วมย่างอ้อมบ้านขึ้นบ้านใหม่ของคุณลุง โอ้ สวยงามเด้อ ทางเครื่องกลางเพิ่น เพิ่นมีอาหารเลี้ยงแขกด้วยพี่น้อง โอ้ บักกล้วยเพิ่นนี่พี่น้อง เป็นตาแซ่บขนาด โพดโพพี่น้อง ใหญ่ขนาด ใหญ่ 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 โอ้